1 1. 1 2 1. އިޚްލާޞްތެރިވާނެ، ދެގޮތެއް ނުމެ ވާނެ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ގުޅިގެން އެންމެން އެކީ ކުރިމަގު ދިރުވާނީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ރައްޔިތުންގެ ވިސްނުމާ އެކީ ކުރިއަށް ދާން މިހިރީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. އިޚްލާޞްތެރިވާނެ، ދެގޮތެއް ނުމެ ވާނެ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. އެންމެން އެކީ ކުރިމަގު ދިރުވާނީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ރައްޔިތުންގެ ވިސްނުމާ އެކީ ކުރިއަށް ދާން މިހިރީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. އިޚްލާޞްތެރިވާނީ ދެގޮތެއް ނުމެވާނެ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ ޞަޙާބީން ޝާމިލު ކުރަން. ވަޑައިން ތިއްބެވި އެންމެހާ ފަރާތްތަކުން ދުރާ ގާތުން މި ބައްދަލުވުން ބައްލަވަމުން އައްސަމުން ގެންދަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުން. އަޅުމެން ނިމި ދިޔަ ލޯކަލް ކައުންސިލްތަކުގެ އިންތިހާބަށް ފަހުގަ މިރޭ ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުންނާ މި ބައްދަލުކޮށްލަނީ ތިބޭފުޅުންނަށް ހަމަ ޝުކުރު އަދާކޮށްލަން ވެގެން. މި ނިމިގެން މިދިޔަ އިންތިހާބަކީ ކުރިނބީގެ ކުރިމަގު ކުރިއަށް އޮތް 5 އަހަރަށް ނިންމިގެން ދިޔަ ރޭ، ނިންމިގެން ދިޔަ އިންތިހާބު. އިރާދަކުރެއްވިއްޔާ، ކުރިނބީގެ ލޮބުވެތި ރައްޔިތުން ތި ނިންމެވި ނިންމެވުމުގެ ހަގީގީ ކުލަޖެއްސުމުގަ އަޅުމެން ތިބޭނެ. އަޅުގަނޑުމެން މިރޭ މި ކުޑަ ހަފްލާއިން ކުރިނބީގަ ތިއްބެވި ކުރިނބީގެ ރައްޔިތުންނާ އަޅުމެންނަށް ތާއީދުކުރެއްވި ފަރާތްތަކާ ވަކިން ޚާއްޞަކޮށް ހަމަ ކުރިނބީގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނާ މި ބައްދަލުކޮށްލީ ތިބޭފުޅުން ތި ކުރެއްވި މިންނެތް މަސައްކަތުގެ މަތިން އަޅުމެން ހަނދާން ހުރީތީވެ ތިބޭފުޅުންނަށް ޝުކުރު އަދާކޮށްލުމުގެ ގޮތުން. އަޅުގަނޑު ވަރަށް އުފާކުރަން މި ތަނަށް ވަޑައިގެން މިރޭގެ މި ރޭގަނޑުގެ ފަރިއްކޮޅުގަ ގިނަ ބަޔަކު ބައިވެރިވީތީ. ހަމައެއާއެކުގަ މިތަނަށް ވަޑައިގެންނެވެން ނެތް ފަރާތްތަކުން ވެސް އަޅުމެންނާ އެކުގަ ތިބިކަން ވަރަށް ގިނަ ފަރާތްތަކުން ހާމަކޮށްފަވާތީ، އަޅުމެން ހަމަ އެ ފަރާތްތަކަށް ވެސް އެކުގަ އަޅުމެން މި ބައްދަލުވުން މި ގެންދަނީ. ދުރާ ގާތުން މަންޒަރުތައް އަދި އަޑު އައްސަވާ އިރުގަ އަޅުމެން ހަމަ ގަބޫލުކުރަން ތިބޭފުޅުން ތި ތިއްބެވީ އަޅުމެންނާ އެކުގަ ކަމަށް. އަޅުމެން އިންތިހާބުތަކުގަ ވާދަ މި ކުރަނީ ތަފާތު ހިޔާލުގެ ރައްޔިތުން، ތަފާތު ވިސްނުމުގެ ރައްޔިތުން ތިއްބަވާނެ ކަން އަޅުމެން ހަމަ ހިތުގެ އަޑިން ގަބޫލުކޮށްގެން. އިންތިހާބުތަކުގަ މި ވާދަ މި ކުރަނީކީ އެއްގޮތަކަށް ހިޔާލު ތިބޭ އެއްބައެއް ނޫން. އެހެނަސް ތަފާތު ހިޔާލުތަކުގެ ފަރާތްތަކެއް މި އިންތިހާބުތަކުގަ މި ވާދަ މި ކުރަނީ. އެހެންވީމަ، ކޮންމެ އިންތިހާބެއް ވެސް ކާމިޔާބު ކުރާނީ ކޮންމެސް އެއްބަޔަކު. ވާދަވެރިން އެ ބަލިވަނީކީ ނޫން. މިވަގުތަށް ރައްޔިތުން އެދޭ ގޮތް އެ ނިންމަވަނީ. އެއްގޮތަކަސް އިންތިހާބަކުން ރައްޔިތުން ނޫނެކޭ ބުނީމަ އޭގެ މާނަޔަކީ އެ ރައްޔިތުންނަށް އެ ވާދަވެރި ކެންޑިޑޭޓުންނާ ދޭތެރޭގަ ރައްޔިތުން ހިތްބުރަކަމެއް އޮތީކީ ނޫން. އޭގެ މާނަޔަކީ މި އިންތިހާބުގަ ވާދަކުރި ކެންޑިޑޭޓުންގެ ތެރެއިން މިވަގުތު ކުރިނބީ ކައުންސިލަށް، ކުރިނބީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއަށް އިންތިހާބު ކުރަން ރައްޔިތުންނަށް ފެންނަނީ މި ކެންޑިޑޭޓުންނޭ. އެހެންވީމަ، ހުރިހާ ފަރާތްތަކުން ވެސް ޑިމޮކްރަސީގެ މި ރިވެތި އުސޫލުތައް ގަބޫލުކޮށް، އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑު އެދެނީ މިވަގުތު ދެން މި އިންތިހާބަށް ފަހުގަ ތަފާތު ހިޔާލުގެ ފަރާތްތަކުން ވެސް އެކުވެރިކަމާ އެއްބައިވަންތަކަމާ އެކުގަ ރަށުގެ މުސްތަގުބަލާ ދޭތެރޭގަ ވިސްނާވަޑައިގެން ހުރިހާ ފަރާތްތަކުން އެކަތިގަނޑެއްގެ ގޮތުގަ އަލުން ރަށަށްޓަކާ މަސައްކަތް ކުރެއްވުމަށް. ވަރަށް އުފާކުރަން މި އިންތިހާބުގަ ވާދަކުރެއްވި ހަމަ ހުރިހާ ކެންޑިޑޭޓުން ވެސް ވަނީ މި އިންތިހާބު ކާމިޔާބު ކުރި ފަރާތްތަކަށް ހަމަ މަރުހަބާ ވިދާޅުވެފަ. ހަމައެއާއެކުގަ އެ ފަރާތްތަކުން ތިއްބެވީ މި ރަށުގެ ކުރިމަގަށްޓަކާ މަސައްކަތް ކުރައްވަން. އަދި އެ ފަރާތްތަކުގެ ސިޔާސީ ފިކުރާ އެކުގަ އެ ފަރާތްތަކުން ވެސް އެބޭފުޅުންގެ މަސައްކަތުގަ ކުރިއަށް ދާންކަން މިވަނީ ހާމަކޮށްފަ. ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ އެ ވިދާޅުވި އިޚްލާޞްތެރި ބަސްތަކަށް ހަމަ އަޅުގަނޑު ހަމަ ހުރިހާ ފަރާތްތަކަށް ހަމަ ޝުކުރު ދަންނަވަން. ހަމަ ގައިމުވެސް މި އިންތިހާބުގަ އަޅުގަނޑުމެންގެ ޓީމަށް ލިބިގެންދިޔައީ ވަރަށް ރަނގަޅު ކާމިޔާބެއް. ވާދަވެރި ކެންޑިޑޭޓުންނާ 105 ވޯޓުގެ ތަފާތުން ޖުމްލަ 235 ވޯޓު އަޅުމެންނަށް ލިބިފަ އޮތުމަކީ ރައްޔިތުން އެދޭ ގޮތްކަން މީ ސާބިތުވެގެން ދިޔަ ކަމެއް. އިރާދަކުރެއްވީތީ އަޅުގަނޑު ތިބޭފުޅުންނަށް މިރޭ ޔަގީންކަން ދޭން ބޭނުން ވަނީ ތިޔަ ލޮބުވެތި ރައްޔިތުން ތި އެދިލައްވާ ގޮތަށް އަޅުމެން މި ތިބޭފުޅުންނަށް ހުށައެޅި މެނިފެސްޓޯ، އަޅުމެންގެ މެނިފެސްޓޯ ހަމަ އަޅުމެން އެކި ޕްލެޓްފޯމްތަކުގަ ހާމަކޮށްފަ ވާނެ. އަދި ރަށުގަ ދެމިފަ ހުރި ބެނާތަކުގަ ވަރަށް ގިނަ އަޅުމެންގެ މެނިފެސްޓޯގެ ކަންކަން ހިމެނިފަ ވާނެ. ހަމައެއާއެކުގަ ތިބޭފުޅުން ބޭނުން ނަމަ، މި މެނިފެސްޓޯގެ ސޮފްޓް ކޮޕީ އަޅުމެން ތިބޭފުޅުންނަށް ފޯރުކޮށްދޭނަން. އަޅުމެން އެދެނީ އިރާދަކުރެއްވިޔާ މި މެނިފެސްޓޯ ރަނުން ރަނަށް ފުއްދާދޭން. އަޅުމެންނަށް ވީ އެންމެ ފުރިހަމައަކަށް އަޅުމެންގެ މެނިފެސްޓޯ ތަންފީޒު ކުރުމުގަ 5 އަހަރު އަޅުމެން ވޭދަކުރާނަން. އިރާދަކުރެއްވިޔާ މި މެނިފެސްޓޯ ތަންފީޒު ވެގެން ދާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ އޭގަ ވަރަށް ބޮޑު މިންވަރަކަށް ލިބިގެން. އެއްގޮތަކަށް ވެސް އަޅުމެން އެކަނިމާ އެކަނި މިކަންކަން ނިންމާ ނުލެވޭނެ. ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ހިޔާލު، ތި ލޮބުވެތި ރައްޔިތުންގެ ފަންނީ ތަޖުރިބާ މި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ވާނެ. މިރަށުގެ ވަޑިންނާ، މިރަށުގެ ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކާ، މިރަށުގެ ކޮންސްޓްރަކްޝަން ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކާ، މިރަށުގެ ގާނޫނީ ވަކީލުންނާ، މިރަށުގެ ތަފާތު އެކި ދާއިރާތަކުގެ ޓެކްނީޝަނުންނާ، މި ސިއްހީ ދާއިރާ، މިހެން ކިޔާނެ ކަމެއް ނެތް، ވަރަށް ގިނަ ދާއިރާތަކުގެ ފަންނުވެރިންގެ އެހީތެރިކަމާ އެއްބާރުލުމަށް އަޅުގަނޑު މިރޭ އެދެން. ހަމަ ހަގީގަތުގަވެސް މިރަށުގެ ތަރައްގީއަށްޓަކާ ތިޔަ ލޮބުވެތި މަސައްކަތްތެރިންގެ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑު ނުހަނު ބޭނުންވާނެ. އަޅުގަނޑަކީ މަސްވެރިއެއްވެސް ނޫން، އަޅުގަނޑަކީ ވަޑިއެއްވެސް ނޫން، އަޅުގަނޑަކީ މުދައްރިސެއްވެސް ނޫން. އެހެންވީމަ، އެކަނިމާ އެކަނި އަޅުގަނޑަށް މިކަން ހަމަ ހަގީގަތުގައިވެސް ނުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންމަ ތިޔަ މަސައްކަތްތެރިންނާ ތިޔަ ވިސްނުންތެރިންގެ ހިޔާލާ ތިބޭފުޅުންގެ ތަޖުރިބާ ހަމަ އަޅުގަނޑަށް ވަރަށް ވަރަށް ބޭނުން. އަޅުގަނޑު އިރާދަ ތިބޭފުޅުން ތައްޔާރަށް ތިއްބެވި ކަމަށް ވާނަމަ، މާދަމާ ވެސް ތިބޭފުޅުން ކައިރިއަށް މިހިރީ ދާން ތައްޔާރަށް. އިރާދަ ކުރެއްވިއްޔާ، އަޅުގަނޑު އެ މަސައްކަތް ވީ އެންމެ އަވަހަކަށް ފަށާނަން. ތިބޭފުޅުންގެ ހިޔާލާ މަޝްވަރާޔާ އެކުގަ ވަރަށް ކައިރީގަ އެބަހުރި ކުރަންޖެހޭ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް. މި ރަށުގެ މަސައްކަތުގެ ތާވަލު އެއްގޮތަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މިއަދު ނަޒަރު ހިންގާލިއިރުގަ، އަންނަ މަހުގެ ތެރޭގަ އީދު އެބަ އާދެ. ޖެހިގެން އަންނަ މަހު ތެރޭގަ ރަށުގެ ފުޓްސަލް މުބާރާތް އެބަ އާދެ. މީރަ މީރަ ކަންކަމަކީ އަޅުގަނޑުމެން ދުރާލާ ވިސްނާގެން ނޫނިއްޔާ، އަޅުގަނޑުމެންގެ ދާން މި ބޭނުންވާ ހިސާބަށް ދިޔުމުގަ ދަތިތަކެއް ހުންނާނެ ކަންކަން. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް އަވަހަށް ފަށާނަން މިކަންކަމަށް އަޅުގަނޑުމެން ވީ ވައުދުތައް މަތިން އަޅުގަނޑުމެން ހަނދާން ނައްތާ ނުލާ ކުރެވެން ހުރި ކަންތައްތައް. އަޅުގަނޑު ވައުދުވީ މުބާރާތްތައް ބާއްވާނީ ބެންޗުތައް ޖަހާގެންނޭ. މި ކަންތައްތަކަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ކޮންމެ ގޮތެއް ހަދާފަވެސް. އެހެންމަ އެކަންކަމަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް އަވަހަށް ގޮތްތަކެއް ހޯދާ މަސައްކަތްތައް ކުރަން ފަށާނަން. ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ހަމަ ނުހަނު އެހީތެރިކަން، ނުހަނު ބޮޑު އެހީތެރިކަމެއް އަޅުމެން ބޭނުންވާނެ. ހަމައެކުގަ މިވަގުތު އަޅުގަނޑު ތިބޭފުޅުންނަށް ހަމަ ހުރިހާ ފަރާތްތަކަށް ޔަގީންކަން ދޭން ބޭނުން ވަނީ، މިނިވަން ކެނޑިޑޭޓެއްގެ ގޮތުގަ ތިބޭފުޅުން އަޅުގަނޑަށް ވޯޓު ދެއްވި. އެ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ދެމި ހުންނާނަން. ހަމަ އެއާއެކުގަ މި ރަށުގެ ތަރައްގީއަށްޓަކާ އަދުގެ ސަރުކާރާ އެކުގަ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑު ކުރިއަށް ދާނެ. އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެން މި ތިބީކީ ވަކިވެގަނެގެން މަސައްކަތް ކުރާ ގޮތަކަށް ނޫން. އަޅުމެން ހަމަ މިއަދުގެ ސަރުކާރާ އަދި ކުރިއަށް އޮތްތަނުގަ އެ އަންނަ ސަރުކާރަކާ އެކުގައި މަސައްކަތް ކުރާނެ. މިހާރުވެސް މިހުރި ހަމަ އަދުގެ ސަރުކާރާ އެކުގަ މި ރަށުގެ ތަރައްގީއަށް ކުރަންޖެހުނު ކޮންމެ ކަމެއް އަޅުމެން ކުރަން ތައްޔާރަށް. ހަމައެއާއެކުގަ އަޅުން ހަމަ މި އިންތިހާބު ކާމިޔާބު ކުރި ކައުންސިލްގެ ދެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އަދި ދެ މެމްބަރުންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އެ ފަރާތްތަކުން އެވަނީ ހަގީގަތުގައިވެސް މި އިންތިހާބު ބޮޑުތަނުން ކާމިޔާބު ކޮށްފަ. އެހެންވީމަ، މި އިންތިހާބު ކާމިޔާބު ކުރި އެމްޑީޕީގެ ފަހުލަވާނުންނަށް ނުހަނު އިހުލާސްތެރިކަމާއެކުގަ މަރުހަބާ ދަންނަވަން. މިހިނދު އަޅުގަނޑު ދެން ފާހަގަކޮށްލަން ބޭނުމީ، މި ރަށުގެ ތަރައްގީއަށްޓަކާ ރަށު ކައުންސިލް ހިންގުމުގަ އަޅުގަނޑު ހަމަ ހުރިހާ ސިޔާސީ ފަރާތްތަކާ އެކުގަވެސް ގުޅިގެން މަސައްކަތް ކުރާނެކަން. އަޅުގަނޑަކަށް އެއްވެސް ސިޔާސީ ފިކުރެއް ތަފާތެއް ނުވާނެ. ކުރީގެ ރައީސް ޔާމީންގެ ޕާޓީވެސް، ކުރީގެ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ޕާޓީވެސް، މިހާރުގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޕާޓީވެސް، އަދާލަތު ޕާޓީވެސް، މި ހަމަ އަޅުގަނޑަށް ހަމަ ހުރިހާ ފަރާތްތަކަށް ހަމަހަމަ. އެއްވެސް ޕާޓީއެއްގެ ނެތެއްކަމަކު އެއީ އަޅުގަނޑުގެ ޕާޓީ އެއީ. އިރާދަކުރެއްވިޔާ މި ހުރިހާ ފިކުރެއްގެ ހުރިހާ ފަރާތްތަކާ ގުޅިގެން އަޅުމެން މިރަށުގެ ތަރައްގީއަށްޓަކާ ބާރު ދުވެލީގަ މަސައްކަތް ކުރާނެ. މިއަދު އަޅުގަނޑު އެއްކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އިންތިހާބަށް ފަހުގަ އަޅުގަނޑުމެން އެންމެ ދެކެން ބޭނުންވާ މަންޒަރެއް ނޫން ފެންނަނީކީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ ފަރާތްތަކުން ވެސް ވަރަށް ރަނގަޅަށް ވިސްނާވަޑައިގެން ރަށުގެ ސުލްހަ މަސަލަސްކަމާ އެއްބައިވަންތަ ކަމަށް ޖާގަ ދެއްވާނެ ކަމަށް. އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން، އަޅުމެންނާ އަތު ގުޅާލާ މަސައްކަތް ކުރުމުގަ އެބޭފުޅުން ވެސް ދެމި ތިބޭނެ ކަން. މީކީ މާ ގިނަ ވާހަކަ ދައްކަން އެންމެ މުނާސަބު ވަގުތެއް ނޫން. އަޅުން އިރާދަކުރެއްވިއްޔާ، ކުރިނބީގަ މި ތިއްބެވި ލޮބުވެތި ރައްޔިތުންނާ މި ބައްދަލުކުރި ގޮތަށް، ކުޅުދުއްފުށި އަދި މާލެ ސަރަހައްދުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ސަޕޯޓަރުންނާ ވެސް ވަރަށް އަވަހަށް ބައްދަލު ކުރާނަން. މި އުފާވެރި ހަބަރާ އެކުގަ އަދި އަޅުގަނޑު ތިބޭފުޅުން އަޅުގަނޑަށް ވޯޓު ދެއްވާ އިންތިހާބު ކުރި ގޮތަށް ތިބޭފުޅުން ތި އެދޭ ތަރައްގީ ބާރު ދުވެލީގަ ގެނެސްދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެމުން ވަކިވެލަން. އަދި ތިޔަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ތާއީދުކޮށް، ތި ދެއްވި ވޯޓަކީ ވަރަށް އަގުބޮޑު ވޯޓެއް. އަޅުގަނޑަށް ތިބޭފުޅުންގެ އަގު ވަރަށް ބޮޑު. ތިބޭފުޅުން ތިވީ ގުރުބާނީ މި ހުރިހާ ގޮންޖެހުންތަކާ އެކުގަ ނަންބަރު 2ގަ ތި ޖެއްސެވި ފާހަގައިގެ މަތިން އަޅުގަނޑު ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ މަތިން ހަނދާން ހުންނާނެ. އެހެންވީމަ ތިބޭފުޅުންނާ އެކުގަ ތާއަބަދު އަޅުގަނޑު ވާނެ ކަމުގެ ވައުދާ އެކުގަ މިރޭ އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ވަރަށް އުފަލުން މިހުރީ. ޝުކުރިއްޔާ. އަދާކުރާ ކުރިނބީ ރައްޔިތުންނާ މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނާ. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. އިޚްލާޞްތެރިވާނީ ދެގޮތެއް ނުމެ ވާނެ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނާ. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ގުޅިގެން އެންމެން އެކީ ކުރިމަގު ދިރުވާނީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނާ. ޢަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ޢަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ރައްޔިތުންގެ ވިސްނުމާ އެކީ ކުރިއަށް ދާން މިހިރީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނާ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނާ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނާ. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ. ރައްކާތެރިވާނެ، ދެގޮތެއް ނުމެ ވާނެ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ގުޅިގެން އެންމެން އެކީ ކުރިމަގު ދިރުވާނީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ޢަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ޢަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ރައްޔިތުންގެ ވިސްނުމާ އެކީ ކުރިއަށް ދާން މިހިރީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. އިޚްލާޞްތެރިވާނީ ދެގޮތެއް ނުމެ ވާނެ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ގުޅިގެން އެންމެން އެކީ ކުރިމަގު ދިރުވާނީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ރައްޔިތުންގެ ވިސްނުމާ އެކީ ކުރިއަށް ދާން މިހިރީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. ރައްޔިތުންގެ އިތުބާރާއި ޔަޤީންކަން ދަމަހައްޓާނީ ގައިމޭ ކަށަވަރު. އިޚްލާޞްތެރިވާނީ ދެގޮތެއް ނުމެ ވާނެ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ޝުކުރު މި ކުރަނީ ކުރިނބީ ރައްޔިތުން ދެއްވި އެ ލޯތްބާ އިތުބާރަށްޓަކާ. ގުޅިގެން އެންމެން އެކީ ކުރިމަގު ދިރުވާނީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. އަމަލާ ބަހުގަ ތެދުވެރިވާނެ، ދައުރުގަ ފަހި ގޮތް ހޯދާދޭނެ. ރައްޔިތުންގެ ވިސްނުމާ އެކީ ކުރިއަށް ދާން މިހިރީ. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި އަދާކުރާ ކުރިނބީ ރައްޔިތުންނަށް. މިނިވަން ކެންޑިޑޭޓް ވިސާމް ކުރިމަގު ހޯދާނެ. ޝުކުރޭ މި